요즘 따라 숨이 차고 기침이 오래 간다면 이건 단순 감기가 아닐 수도 있습니다. 폐암 초기 신호 5가지 알고 계셨나요? 첫째, 지속되는 기침. 2주 이상 마른 기침이 계속된다면 의심해보세요. 둘째, 숨가쁨. 가벼운 활동에도 숨이 찬다면 폐 기능 이상 신호입니다. 셋째, 흉통. 숨 쉴 때나 기침할 때 가슴 통증이 있다면 위험합니다. 넷째, 체중 급감. 다이어트 안 했는데 살이 빠진다면 전신 이상일 수 있어요. 다섯째, 쉰 목소리. 성대나 기관지를 자극하는 종양 때문일 수 있습니다. 단순한 증상도 그냥 넘기지 마세요. 초기에 발견하면 살 수 있습니다.